ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណជាប្រធានទី Washington នាងខ្ញុំសុធានីសូមជម្រាបសួរលោកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីខ្ញុំបាទសេកបណ្ឌិតក៏សូមជម្រាបសួរអស់លោកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានចា៎យើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ប្រកថ្ងៃពុទ្ធ13កើតខែកដិកឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ហើយដល់ត្រូវនៅថ្ងៃទី1ខែវិច្ឆិកាគ.ស.2017បាទជាដំបូងនេះសូមអញ្ជើញអស់លោកនាងស្ដាប់ព័ត៌មានប្រចាំថ្ងៃដែលមានមេតិការដូចតទៅសភាអឺរ៉ុបប្រមានចាត់វិធានការកម្ពុជាជុំវិញជំនួយអភិវឌ្ឍនិងការអនុគ្រោះពន្ធបើស្ថានភាពសិទ្ធិមនុស្សមិនប្រសើរឡើងនោះទេមេធាវីនិងប្រជាពលរដ្ឋចាត់ទុកសាដីកាតុលាការកំពូលជារឿងអយុត្តិធម៌ដល់លោកកឹមសុខាក្រុមមេធាវីរបស់លោកកឹមសុខានឹងដាក់ពាក្យប្តឹងសុំឲ្យលោកនៅក្រៅឃុំបណ្ដោះអាសន្នក្រសួងមហាផ្ទៃបានផ្អាកសកម្មភាពសមាគមសហព័ន្ធនិស្សិតបញ្ញវន្តកម្ពុជាដោយសារគ្រោងធ្វើបាតកម្មអហិង្សារួមនឹងព័ត៌មានផ្សេងទៀតជាបន្តទៅទៀតនេះខ្ញុំបាទសេកបណ្ឌិតសូមជូនព័ត៌មានពិស្ដាបាទលោកអ្នកកញ្ញាជាទីមេត្រីគណៈប្រតិភូសភាអឺរ៉ុបប្រមានរដ្ឋាភិបាលកម្ពុជាថាអឺរ៉ុបអាចនឹងចាត់វិធានការជុំវិញជំនួយផ្នែកអភិវឌ្ឍនិងការអនុគ្រោះពន្ធប្រសិនបើស្ថានភាពសិទ្ធិមនុស្សនៅកម្ពុជានៅតែមានភាពដុនដាបខ្លាំងដោយសារការធ្វើទុកបុកម្នេញលើកដាក់បាប្រឆាំងអង្គការសង្គមស៊ីវិលនិងប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យក៏ប៉ុន្តែក្រសួងការបរទេសកម្ពុជាបានបកស្រាយផ្ទុយពីការលើកឡើងរបស់គណៈប្រតិភូសភាអឺរ៉ុបទៅវិញបានលោកមងណារ៉េតរាយការណ៍ព័ត៌មាននេះលោកបណ្ឌិតវៀកណឺឡែនកិនដែលជាប្រធានគណៈប្រតិភូរបស់សភាអឺរ៉ុបស្ដីពីកិច្ចការអាស៊ានបានរំលឹករដ្ឋាភិបាលកម្ពុជាឲ្យចងចាំថាសភាអឺរ៉ុបគឺជាអ្នកចូលរួមសម្រាប់លើបញ្ហាថាវិការនិងពាណិជ្ជកម្មដូច្នេះស្ថានភាពធ្ងន់ធ្ងរនៃការរំលោភសិទ្ធិមនុស្សនៅកម្ពុជានឹងប៉ះពាល់ដល់ការសម្រេចលើកម្មវិធីផ្តល់ជំនួយអភិវឌ្ឍនិងការអនុគ្រោះពន្ធដល់ប្រទេសកម្ពុជានៅក្នុងសេចក្តីថ្លែងការណ៍របស់សហភាពអឺរ៉ុបកាលពីថ្ងៃទី31តុលាម្សិលមិញនេះលោក Wagner Langen ទទួលស្គាល់ថាប្រទេសកម្ពុជាមានការរីកចម្រើនគួរឲ្យកត់សម្គាល់តាមរយៈការវិវត្តនៅក្នុងការកាត់បន្ថយភាពក្រីក្រនិងចំណុចវិជ្ជមាននៃទំនាក់ទំនងល្អរបស់សហគមន៍អឺរ៉ុបនិងកម្ពុជាតាមរយៈការអនុគ្រោះពន្ធក៏ប៉ុន្តែលោកបញ្ជាក់ថាគណៈប្រតិភូសភាអឺរ៉ុបសម្ដែងក្តីព្រួយបារម្ភយ៉ាងខ្លាំងអំពីស្ថានភាពនយោបាយនិងសិទ្ធិមនុស្សបច្ចុប្បន្ននៅកម្ពុជាលោកបណ្ឌិត Wagner Langen បានក្រើនរំលឹកផងដែរថាដើម្បីឲ្យការបោះឆ្នោតជាតិនៅកម្ពុជានៅខែកក្កដាឆ្នាំ2018ខាងមុខនេះប្រព្រឹត្តទៅដោយសេរីត្រឹមត្រូវនិងយុត្តិធម៌រដ្ឋាភិបាលកម្ពុជាត្រូវតែបើកចំហដើម្បីឲ្យគ្រប់ភាគីទាំងអស់មានភាពស្មើគ្នានៅក្នុងការចូលរួមនិងត្រូវធ្វើយ៉ាងណាឲ្យមានតម្លាភាពលោក Wagner Langen បានបន្តថាសភាអឺរ៉ុបអំពាវនាវឲ្យរដ្ឋាភិបាលដោះលែងប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកម្មសុខាបញ្ឈប់ដំណើរប៉ុនប៉ងរំលាយគណៈបក្សប្រឆាំងនិងផ្ដល់សេរីភាពឡើងវិញដល់គណៈបក្សនយោបាយប្រព័ន្ធផ្សព្វផ្សាយនិងអង្គការសង្គមស៊ីវិលសេចក្តីថ្លែងការណ៍របស់ប្រតិភូសភាអឺរ៉ុបធ្វើឡើងក្រោយពីមន្ត្រីប្រតិភូសភាអឺរ៉ុបស្ដីពីកិច្ចការអាស៊ានដែលមានគ្នា6នាក់បានជួបពិភាក្សាជាមួយរដ្ឋមន្ត្រីការបរទេសកម្ពុជាស្ដីពីស្ថានភាពតាមតាំងបច្ចុប្បន្ននៅកម្ពុជាក្នុងដំណើរទស្សនកិច្ចផ្លូវការ2ថ្ងៃគឺពីថ្ងៃទី30ដល់ថ្ងៃទី31ខែតុលាម្សិលមិញនេះឆ្លើយតបទៅនឹងការចាប់ខ្លួនប្រធានគណៈបក្សសង្គ្រោះជាតិលោកកឹមសុខាការប៉ុនប៉ងរំលាយគណៈបក្សប្រឆាំងនិងការរឹតបន្តឹងសិទ្ធិសេរីភាពគណៈបក្សនយោបាយប្រព័ន្ធផ្សព្វផ្សាយនិងអង្គការសង្គមស៊ីវិលក្រសួងការបរទេសកម្ពុជាក៏បានចេញសេចក្តីថ្លែងការណ៍ជាឯកតោភាគីរបស់ខ្លួនមួយដោយអះអាងថាចំណាត់ការទាំងនេះគឺធ្វើឡើងស្របតាមច្បាប់កម្ពុជាដើម្បីពង្រឹងនីតិរដ្ឋសេចក្តីថ្លែងការណ៍របស់ក្រសួងការបរទេសកម្ពុជាដដែលអះអាងថាគណៈប្រតិភូសភាអឺរ៉ុបបង្ហាញអំពីការចាប់អារម្មណ៍ចំពោះការពន្យល់បកស្រាយរបស់លោករដ្ឋមន្ត្រីក្រសួងការបរទេសប្រាក់សុខុនកាសែតគាំទ្ររដ្ឋាភិបាលលោកហ៊ុនសែនឈ្មោះ Fresh News ថែមទាំងរាយការណ៍ថាសភាអឺរ៉ុបឯកភាពនឹងទទួលយកហេតុផលនៃចំណាត់ការរំលោភសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យទាំងនេះទៀតផង
ก็ปนตายบตามสกดายทลายการรบกันแนวปฏิภูสเพียรบขังเลือกันแนวปฏิภูสเพียรบเหมือนตรำตายเหมือนไอกระเพียบหนึ่งมันตัวโยกแฮดพอลแต่งในหนูเต้ปนตายแทนแตงประเมียนรัฐบาลกัมพูชีอัมปีพอลวิบะในกาบันด้อยอิสถานการณ์ดอนดาบคลังภายในสุดมนุษย์นี้ในแต่บรรทออากาศเมียนต่อติดนี่เหมือนแม่นจะเลือกตีมวยเต้ได้จุ่มนุบจิมวยมันไตรบอร์เต้จิมวยรัฐบาลกัมพูชีตระบานเบาสายออยประจักษ์ปีศาจใดเปิดในจุ่มฮอร์บอร์รัฐบาลบอร์เต้การปีที่ใครที่มาเผยประมวยใครตัวลากันลองแต่นี้อปการัยรองกระทรวงการบอร์เต้นั้นเป็นกิจกรรมออสเตรเลียลูกฟิลิปกรีนบานปะได้สายอย่างได้อาหารกาอัมปีกาได้ซับไซค์ข้อ ถ้าออสเตรเลียบังการตุ่มเนี่ยตุ่มน้องจมวยรัฐบาลกัมพูชีตามระยะพิธีโจฮัตเลคาได้อ้อมได้พิธีโจสราสัมปันประสิทธิ์ตะปอคเนียลูกฟิลิปกรีนทลายอัมปีกาซอกสลายอย่างคลั่งได้เกี่ยวกรูปเพียบในการออบออซาโตพิธีโจฮัตเลคานี้ประจบจมวยในการโจสราสัมปันผ่องนุไฮไซมันตรำเตรออัมปีจมฮอร์บอร์รัฐบาลออสเตรเลีย อุปการัยรองกระทรวงการบริเตนั้นเป็นกิจกรรมออสเตรเลียรูปนี้ทลายบัญชีทารัฐบาลออสเตรเลียเหมือนบานความตรอจำนัดการนามวยระบบรัฐบาลโลกหุ่นแสนได้เพียเยี่ยมทัวร์ออยทะเลจอดดอนดาบในดำเนินการหลักที่ประจิตตะปไตในกัมพูชีโดยได้ทราบประเด็นขนมสก๊อตนั้นรัฐบาลมวยจำนวนบานรีการุตีหายปิธีโจลสราสัมปายนุ ตระบานกระทรวงการบริเตกัมพูชีเหมือนบ้านปลอดปลอดมีนลมอัดเจาะและดาวมันไตรระบบออสเตรเลียจุ่มปูจุ่มฮอร์บาสาพิบอรบเวงกาปิดง่ายตีประมวลคายตุลากันลองแต่นี่สาพิบอรบประจำในกัมพูชีหนึ่งปฏิภูสาพิบอรบทลอบบานสัมดายกาปลุยบารอมอัมปีจำนัดการระบาดยาทอกัมพูชีดำใบเพียเยี่ยมรมลีกันเนี่ยปะประชังท่อมจิงเกนในกัมพูชีนี่ สหภาพยุโรปกล่าวเป็นนุบานบัญชีทางการเพียเยี่ยมลบบำบัดกันเนี่ยปะมุ้ยได้บ้านตัวตัวสำเร็จความตรอระบบปรับเปลี่ยนสายสเปรย์ร้อยกาปิบอชนาร์คอมประสาคมสังกัดคือจิกาวีประหารดอทุนทงมวยดาวดำนาการหลักที่ประจิตตะปไตหนึ่งปะปอลดาวตุ่มนกจับจมพัวดำนาการบอชนาร์ในชนามปีปอนดับรำไว้ขังหมก สหภาพยุโรปก็บานสนาอาราธิบาลกัมพูชีปิจารณาลังเวงจำพวกการในแต่งนี้เพียงบาทมงนาเรตอาซิสไรรัตนีวอชิงตันบาทเมทวีระบอลกรมสคาโยธาสกดัยสมบัติระบบตลาการกับปูลได้ประกาศดำกอลซาในกาสลาอัตโตได้จับตุกธาจิบานการุคือจีอมปืออายุติทวสำหรับโกลกระไดระบอลโลกในวิพีปัญหาสังคมจับตุกสนมรุ่นนี้คือจีเดินนโยบายฮาตุลากาอาทัดในกรอมสมปิระบอลแห่งมีอำนาจ บาทซูมสลับสกเดริการะบอกยมบาทจุบวิญญาณนี้โดยต่อเติมเมทวีบรรยากาศขนมจำนำเมทวีจิจารเนระบอกโลกกรรมสคาคือลูกซอมสกุงบานปรับกรมในซาบวอร์เมียนในคามุกตุลาการกัมปูลกล่าวเตือนสาวนาการโดยขมิ้นวอร์เมียนจงจำลอยคือลูกกรรมสคาโจรวมนุธาจากกรมจำนวนจุบเรบานสบายเรซาเสกในสมบัติระบอกตุลาการโตจับตุกจิบานกา ลูกเมทวีซอมสกุงบานจับตุกสกเรสบายระบบตุลาการกับปูลทามันบานฟรอยุติทอสำหรับโกลกระไดระบบลูกดุตีให้นักเตะไม่นี่คือสาวนาการเมียนอยากเกิดเจ็ดใบเมาส์ให้กรอยเมาส์คือประเทศกัมพูชาหรือประเทศกัมพูชาบานโจลเตอร์บักกะโจลเตอร์ประตูปิดเสียให้นักบานเจนยอมิบานบักกะนาฬิกาโดยจานจอบันดังซาตุกบอกรมมีดวิกาปีออยาดังกันข้าให้เนื้อสำหรับกอลสาฬิการะบบสลาโทได้บานสาวนาการกับไอตีแบบให้ผมมวยใครกัญญาชามปีปอนองเปิดตุกจิบานกาคือโยกขึ้นทามมันอาจจะตัวหยบมานได้ให้สกเรสมัตินี้คือมันบานรอบพิจิตรทอจิมพูไอตามคนขับสลาออโต้กาปิดท้ายตีมาไพ่ประมวยคายกัญญาบานสำไวต์ตอดเจ้าหรือบันดังประชังหนึ่งในกาคมคลุ้นเฮาสกเรสมัตินับปีนุบานสำไวต์ดอมกอซากรอมระบบตุลาการกรงพรมเป็นตุกจิบานกาคือบรรทอคมคลุ้นโลกกรรมสคาบรรทอติดกาโนกรมเมทวีระบบโลกกรรมสคาบานบังคอมจัดได้เจนปีบรรทุบจุ่มนมจุ่มเรียะ ดาวซาวนาการุอาวอตเมียนโกลกระไดระบกลุ่นซาวนาการโนตุลาการกัมปูลในประเทศไทยที่สามสมุทรตุลาก็มันเมียนวอตเมียนโลกกรรมสคาได้แต่จำนวนตัววิ่งคือสมบูรณ์แต่ได้วอตเมียนระบกกองกำลังประดาบวัดนังกองซอนเดซอกสลากรงพรมเป็นจิจารเนี่ยรวมแตงกาดับบาระบัดเพลย์จิจารก่อนไล่ขณะได้ลานเตหินลานเตกจิจารเครื่องบางดับในหมัดลมจัดบัดเวียหองจิตแปรบรมบริจเวง ลูกกำสคาตะบานจากกรมเสืบส่วนในตุลาการกรงพนมปิ้งเจงในกาคมคลวนในปูนตเนียเกียตะแปลงพลงทัดในขนมขาดสมบงขมุมจอบปรมดานกัมพูชีเวียดนามมุนนังเมียนในกาคมคลวนพอเทียนกระดาษปะประชังรูปนี้ตะบานแปรเรียญาร้องลูกเสียงศกจอบประกันปิตัวขมอดเจ็ด
ដែលជាប្រធានគណៈប្រតិភូរបស់សភាក្រោយពេលសមត្ថកិច្ចចូលឡោមព័ទ្ធចាប់ខ្លួនទាំងកណ្ដាលយប់ថ្ងៃទី2ឈានចូលដល់ថ្ងៃទី3ខែកញ្ញាឆ្នាំ2017នៅគេហដ្ឋានរបស់លោកស្ថិតនៅក្នុងខណ្ឌទួលគោករាជធានីភ្នំពេញ ក្រោយមកទៀតតុលាការក្រុងភ្នំពេញបានចោទប្រកាន់លោកកំសខាពីបទសន្តិភាពឬការឃុបឃិតជាមួយបរទេស បទចោទរបស់តុលាការក្រុងភ្នំពេញធ្វើឡើងក្រោយពេលលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនប្រកាសចោទប្រកាន់លោកកឹមសុខាថាក្បត់ជាតិឃុបឃិតជាមួយនឹងបរទេសដោយផ្អែកលើវីដេអូឃ្លីបមួយដែលបង្ហោះតគ្នាក្នុងបណ្ដាញសង្គម Facebook តាំងពីឆ្នាំ2013មកលោកមេធាវីសំសកុងអះអាងប្រាប់ក្រុមអ្នកសារព័ត៌មានថា ទោះបីជាក្នុងសវនាការក្រុមមេធាវីការពីក្តីឲ្យលោកកំសខាបានព្យាយាមបង្ហាញភស្តុតាងនិងឯកសារជាច្រើនដែលចាត់ទុកការឃុំខ្លួនលោកកំសខាកន្លងមកជាការឃុំខ្លួនខុសនីតិវិធីដែលក្រុមមេធាវីបានលើកឡើងជាសម្បាងនោះមិនត្រូវបានចៅក្រមយកទៅពិចារណានោះឡើយលោកបន្តថាក្រុមមេធាវីការពីក្តីឲ្យលោកកំសខាទាំងអស់មិនអាចទទួលយកបាននូវសេចក្តីសម្រេចរបស់តុលាការកំពូលដែលនៅតែចាត់ទុកថា លោកកំសខាមានទោសតាមការចោទរបស់តុលាការនៅថ្នាក់ក្រោមក្រោមនោះទេមកទោះបែបនេះក្តីលោកមេធាវីសំសកុងអះអាងថាក្រុមមេធាវីនឹងរិះរោបវិធីផ្លូវច្បាប់បន្ថែមទៀត ដើម្បីជួយកូនក្តីរបស់ខ្លួនយើងឃើញថាក្នុងការតម្កល់នេះគឺតុលាការកំពូលមិនមានអីថ្មីទេគឺយកសំហាហេតុតាមតុលាការស្លាប់តោដោយសំហាថាដើម្បីរក្សាជនជាប់ជាប់ទុកជូនតុលាការចាត់ការតាមនីតិវិធីនិងមិនឲ្យមានបទមើលកើតជាថ្មីក៏ដូចជារក្សាសន្តិសុខនិងសណ្តាប់ធ្នាប់គឺការពារសន្តិសុខជូនឯកឧត្តមកូនខាបន្តែអ្វីដែលក្រុមមេធាវីបានលើកឡើងនៅក្នុងអង្គសហការបានលើកឲ្យចាត់តុលានិងអតិថិករក៏ដូចជាផុសតាំងដែលជាលក្ខខណ្ឌដែលម
กองกำลังประดาบวุฒิจิตรานดาบานดักเนยปอดจุ่มเวนตุลาการกัมพูลเติร์บารมซ้ายแก้วซาวนาการบานบรรจบคณะดาวอตเมียนเนี่ยกองโตรคณะป่าประชังเดือดคลอมเมืองซาวนาการเมียนจำนวนแตกตัวบ่มพดดาบันทรอมเมียนสมาชิกพระสภีมันเนี่ยเมาปีกระดาปะเพลิงตีนดาวจีอัตตากระดาปะซอมรังสีเกลุกเตียววันน้อยโยธา การดับปูเรกองกำลังรอสันทึกสันทบเฮาเขมีดยาตัววาแบบนี้รถทาปิบาลหะบองฮันเอาเกยเมือเคืองถ่าเมียนสับเพียบไพรคลายคลังยังดับเพื่อหลักไงให้เรียนตัวในเรื่องการควบคุมเอาเมือเหตุการณ์นั่นเองบางสันต์ตกใจกับบางต่างเรียนเราจะมีดังท่าควบเมียนกาพูดกับรอมเรียนให้คนเราดังได้อาซีสไรในบนตอนอาจจะตรงสมการบัจจัยบัตเต ปัญหาสังคมหรือเนี่ยคลอมมือสถิตมนุษย์ในการปฏิบัติตีในไทยจีซามสมมติใครตัวลาก็ปนตายลูกบนดึกลายมงไห้เนี่ยวิพีปัญหาในโยบายยังสังคมทว่าปรับอาศัยใส่ท่าลูกหะปุ่มไม่รุมเบิงท่าลูกกรรมสขาอาจนังบานในกายคมโปรกาจับโคลนนี้ทั่วลางกล่าวการิกลท่าอ่านวัดฉบับลอยบอมเปียนแฮนนี่ประสันบาเมียนกาดอเลยเมนุรอดท่าพิบาคลายดักพิพิบอามะนังกาตัวปราจัยจะดอกกูในโยบายจะยุติศาสตร์บอกลุ่น มันตายปนเนาะสนมเรื่องนี่คือจีสนมเรื่องในโยบายโดยเฉพาะการดอเลกันในกระคุ้มตามการสะสมคือเหมือนเมนเจการเงยซูนุไลพอเชียร์ปรอดมาเนี่ยได้บานแต่คลอมืออองซาวนาคาสมัยคดีเลือการในโลกกรรมสถานุบานสมัยการมันเป็นยัดจะปัวกาสมัยระบบตลาการกัมพูลเนสไรเนยแต่โยธา ลูกกำสขาเขมิ้นตัวโดยการเจาะประการระบบตุลาการหนุ่ยทางสาวไอเดียบัตรสัญจรปอดปอดเชียบเชียบปรัวไปก็ปอดเชียบปุ่มปั้นเลยนะปอดเหมือนสัตว์ไปชาตุรุษไปนาไปชาปอดมารองรุษปอดจุ้ยตัวอันนี้ก็ดังนะกลายปีกาดับปาราบัตรเพลย์จุ่มเวทุลาการกัมพูลนางออมได้วอตเบียนสมาร์ตเกตต่อจานสันทึกสันทบได้ทั่วอ้อยไปเชียบปรอดในการไพคลายไทยนุสาวนาการในตุลาการกัมพูล ในประเทศไทยซานสมุทรไทยตุลานี่ก็มันสวากุมมนตรีองค์การสังคมสิเวอร์หรือก็องค์การสิทธิมนุษย์นุไลเนี่ยคลอมมือสิทธิมนุษย์ในองค์การอาหกมันเนี้ยแต่บานสมัติกันมันอนุญาตอโจตามบานองค์สาวนาการอุตีบานลุ้นในกัญญาจิตติมตรีสมาชิกพระสภาอเมริกาปีกระดาปะอาซาเทนารถลูกเท็ดกรูสบานบัญชีปฏิกรรมแต่เลยจิตนักการระบบตุลาการกัมพูลได้สมัติบรรโตคุมครูลกรรมสขา ลูกเท็ดกรูสบานฮาวกาสมัยระบบตุลาการกัมพูนิธาจิกาสมัยดอกก็อธิบดีบัมพอดลูกบานโปรเมียนจิตไมธาประสันบารอดทาพิบาลมันดอเลยลูกกรรมสขาอัดบานมุนไทยดีประมวลปิชกาตีลูกนังทัวยุติเดกาดับใบอารอดทาพิบาลสหรัฐอเมริกาตอนกรรมหรือมนตรีรัฐบาลกัมพูชีมันเอาเจนโจจากใบอเมริกาหนุ่ยต้นเติมคะแนนนี้ กรมเมทวีระบอบโลกกรรมสขานังดาเปียบดังสมอายโลกกรรมสขาในกลายคมมันดาซ้อนขนมเปียฉับฉับนี่
លោកមេធាវីហែមសុជាតិនៅក្នុងចំណោមមេធាវីរបស់លោកកម្មសខាទាំងប្រាំពីររូបបានឲ្យដឹងនៅក្រៅពេលតុលាការកំពូលសម្រាប់បន្តឃុំខ្លួនលោកកម្មសខាកាលពីព្រឹកថ្ងៃទី31ខែតុលាថាបើទោះបីជាតុលាការកំពូលនិងសាលាធរសម្រាប់ឲ្យក្រុមមេធាវីរបស់លោកចាញ់ក្តីលើសំណុំរឿងប្តឹងសារទុកប្រឆាំងនឹងការឃុំខ្លួនលោកកម្មសខាយ៉ាងណាក្តីក៏ប៉ុន្តែក្រុមមេធាវីនិងប្រាំមសុបាយផ្សេងទៀត คือดังสมในกาคมบรรดาสันเมื่อทวีจังออสแต่มาเลยแต่พอตามเลยฉบับปยลลำปีองเฮดเลือกสำอางเฮดยกเมตตาสำอางโดยเจริญรัฐธรรมนูญเมตตาแปดสิบเมตตาสามสิบสองใบดังเมตตาสำเพลในฉบับเลขันติกะดังเรียดดังใบปยลตือองซาวนาการธาไอ้ดำจำสุขาคือหมดตัวปีนี้มันเติมมาดอกอภัยไอ้เสด็จตามเมตตาแปดสิบในรัฐธรรมนูญไอ้นั่ง ស្នើឲ្យមានការពិនិត្យមើលពាក់ព័ន្ធទៅនឹងការចាត់ប្រកាសការចាប់ខ្លួនហ្នឹងគឺពាក់ព័ន្ធទៅលើមេត្រា39ដែលត្រូវបានកំណត់ដោយរដ្ឋធម្មនុញ្ញដែរគឺមេធាវីសត្វតំណាងលើកយកបញ្ហានេះហើយពាក់ព័ន្ធទៅនឹងមេត្រា9នៃអនុសញ្ញាស្តីពីសិទ្ធិពលរដ្ឋនិងសិទ្ធិនយោបាយទៅឲ្យតុលាការផងទីបញ្ចប់អ្វីដែលយើងបានខំប្រឹងប្រែងនិយាយនោះថាដូចជាមិនទទួលបានលទ្ធផលអីបន្តិចសោះឯលទ្ធផលដែលតុលាការកំពូលសម្រេចនេះគឺ
ประมาณจิ้งใบเมาส์หรือบันดังซาตุกประชังนังกาคุมครูโลกรรมสาขากาปิดพระกาจีสามสมุตโตลาเนตีบมพดประเทศจำนวนจำเรียลูกคำปนบานสมบัติโยกาสมบัติอรบสลาดำบงนังสลาโตตุกจีบานกานังเลือกไฮพอลทา เกิดปีสวัสดิ์เพียบระบบโลกกรรมสาขาได้บรรควอลอมปีกาบนยุลหนึ่งโยงเลือดฉบับแปะปอนมวยจำนวนติดดากรมเมธวีบานพิเยปนยุลในขนงองสาวนาการุไลดอมนางริกดาปาสังกรูจิตลูกอูจันรอดดาตะบานอาญาโทเรียงมันเอาโจสตับองสาวนาการุบานเลือกหลังทาลูกมันรุมปึงทากรมเมธวีระบบโลกกรรมสาขาชนะกระไดนุไล ลูกอาอังทามุนเตตุลาการมูจำนวนที่สมาชิกระบบกระดาปะประชาชนกัมพูชีโดยชนะการจำนวนจำนวนกระดิ้งคือไปเลือกสถานอภิเษกนโยบายลูกอูจันรอดอมปิวเนลธาเมียนตะการดอกสายตามเพลนโยบายเต้ตืบอายลูกกรรมสาขาเมียนเสรีเพียบลังเวงประสมาชิกสหรัฐอเมริกาลูกทัดกรุสทรอบานดาซาลิคัตมูจบับพยายามจูนเตอร์อาเกอริจตุขมายประจำสหรัฐอเมริกาลูกจุ่มบนรอง ในขนงซาลิคัตจบไทยตีมาภายใบคายตัวลาลูกทัดกรุสตกเปรย์ลายรถทาพิบาลลูกฮอนเซนรหดเติมไทยตีประมวลคายบุจิกาดำใบดองเลยลูกกำสาลูกทัดกรุสดาวมิ้นดามกับนายกาณาดาปรเมียนบอลไทม์ทาตุ่มเนตตันนงรบบอสหารถอเมริกนังกัมพูชีเปรย์กับลอมเมกประพฤติบ้านดอยซาแต่โชว์ลือสมาร์ตในเลือดที่ประชีพทปไตยเสรีนังกาบอชนาทดากู้อาจื้อตกจัดบานก็ปันแต่กาดารถทาพิบาลกัมพูชีบัดกรมไอเกเรก ดาคลอมเมอร์สถานการณ์บอชนาทบัดองกาสถิตมนุษย์บัดสถานีบัดสู่ไอเกเรจิจันหนึ่งจับลูกกรรมสาขาดาปูตเนียเกดุชเน่ลูกนิยูอารามันไตฮุนเซนบันตรมตายกับปงตายบอมพลางจำเนตจำเนงรวิ่งสหรัฐอเมริกาในการประชีพนกเต้ก็ปันตายลูกฮุนเซนกับปงตายบอมพลางลัทธิประชีพทปไตในการประชีพพองแดงจันโลนันเนียงกัญญากับปงสนับกับสายระบบวัชชุอาซิสไรดาสายเจนดรัตตินีวอชิงตัน จากตลาดการกบูนักบางสถานการณ์จุ่มนุ่มจุ่มแรงกระไดเรื่องรุมเลี้ยกันอับปะสกุลจีดในแปะกันน้าคายไปจากก้างขังหมกตาเนี่ยมีเพื่อเยอะเคยอย่างน้าประชันมาปะประช้างกลางบ้านทุ่งเลี้ยลดในนิ่งกันย้าหนังบานสนับสกัดกับปุษณาอภิรุณนี้เนี่ยเปิลบันเต็จเนี่ยบาดมนตรีกันอับปะสกุลจีดในแคดมาดบองกบูเมืองกระไดเปลือยบรอมคลายกลายปีชีพรอดในครองแคดนี้ โดยโจชโมบอชนาทมันบานดอมาเพย์เพย์ร้อยได้หลังอาจเมียนพอปะปอดอกาบอชนาทในเปลือกขมุกปรุระยะเปลี่ยนในการโจชโมบอชนาทในซอแต่เชียงมูสปราติปนอหนังเติร์บมัดเป็นจอบเฮยบานลูกมุงในเรสอิริกาองปีปอดมีนี่มันไตรกันอาปาสังครูจิตขาดบัดดำบองเลือกลางทานในตามการยลายโจชโมบอชนาทครบที่กันลายในครองขาดมวยนี่ระหดมาดอลเป็นนี่สเตอร์ตายเหมือนเมียนประชีพประวัตินามันเนตแต่โจชโมลาย ประเทศคณะปาสังครูจิตขาดบัดดำบองลูกเจียจิ้วมีนประสาทในไทยที่สามสมุยขายตุลานี้ถ้าปัญหาจำบ้องได้ทั่วเอาจำนวนประชีพประวัติโจชโมบัชนาทบานเต็กโดยซาไตกันแนะกรรมการรีบจำการโจชโมบัชนาทขวากกาบซับซายจุ่มรุ่นไอปรวัติโจชโมบัชนาทมนตรีปาประชังรูปในอาอังเตียทาประสันบากันแนะกรรมการโจชโมบัชนาทในแต่เหมือนควอลควายเรื่องการโจชโมบัชนาทเตียด
ដែលជាប្រធានគណៈប្រតិភូរបស់សភាគឺប្រជាពលរដ្ឋដែលមិនទាន់ចុះឈ្មោះនៅក្នុងខេត្តមួយនេះនឹងបាត់បង់សិទ្ធិនៅក្នុងការបោះឆ្នោតជ្រើសរើសតំណាងរាស្ត្រនៅឆ្នាំ2018ខាងមុខជាពុំខានពីព្រោះមកដល់ពេលនេះទើបតែមានអ្នកចុះឈ្មោះបានប្រហែល15%ប៉ុណ្ណោះ បើសិនជាចំនួនយុតិគាត់គ្រប់គ្រងបានអញ្ចឹងឆន្ទៈក្នុងការបោះឆ្នោតក៏សម្រេចទៅតាមការគ្រប់គ្រងនិងការដាក់សម្ពាធរបស់គណៈបកកណ្ដាលដែរប៉ុន្តែបើសិនជាមានការចោះឈ្មោះបោះឆ្នោតប្រជាពលរដ្ឋខកខលក្នុងការចោះឈ្មោះប្រជាពលរដ្ឋគាត់បំពេញឯកសារចោះឈ្មោះបានច្រើនអញ្ចឹងការគ្រប់គ្រងការដាក់សម្ពាធវានឹងធ្វើឲ្យពលរដ្ឋមិនទូចឆន្ទៈនិងបំណងរបស់គណៈបកកណ្ដាល ឆ្លើយតបទៅនឹងបញ្ហានេះប្រធានគណៈកម្មការរៀបចំការបោះឆ្នោតខេត្តបាត់ដំបងលោកវ៉ាន់ប៉ុនទទួលស្គាល់ថាពិតជាមានប្រជាពលរដ្ឋមកចុះឈ្មោះបោះឆ្នោតបានតិចតួចប្រកាសមែនក៏ប៉ុន្តែលោកអះអាងថាមន្ត្រីគណៈកម្មការចុះឈ្មោះបោះឆ្នោតបានខំប្រឹងជំរុញប្រជាពលរដ្ឋនៅតាមមូលដ្ឋានអស់ពីសមត្ថភាពហើយតែគ្មានមនុស្សមកចុះឈ្មោះលោកបន្ថែមថាអ្នកដែលមិនបានមកចុះឈ្មោះភាគច្រើនគឺជាប្រជាពលរដ្ឋដែលធ
tam bay tới chua chọ sao ta nhom lại chua tới cái thang nông mặc khum mặc khum nó cứ thả oai nó để mẹ nấu xe nấu sập bàn mà chọ tơ tai từ oai lâu lại từ chắc chỉ đi hết thế còn cái mẹ để riêng cái năng mẹ ấy nó sập bàn mà chọ oai còn cái giờ trong bàn thả cá anh ông sa nhà mấy tam bay cọt cái cây cọt nhà mấy tam bay mẹ để mình sập bàn màu nó ở bàn màu chọ chua មន្ត្រីគណៈបកប្រឆាំងសម្ដែងការព្រួយបារម្ភយ៉ាងខ្លាំងថានៅថ្ងៃបញ្ចប់នៃការចុះឈ្មោះយ៉ាងច្រើនប្រជាពលរដ្ឋទៅចុះឈ្មោះមិនដល់ 20% នោះទេបញ្ហានេះអាចនឹងប៉ះពាល់ដល់លទ្ធផលនៃការបោះឆ្នោតនៅពេលខាងមុខព្រោះមិនឆ្លោះបញ្ចាំងពីឆន្ទៈពិតប្រាកដរបស់ប្រជាពលរដ្ឋនោះឡើយមន្ត្រីស៊ើបអង្កេតជាន់ខ្ពស់អង្គការ លោកអះអាងថាដើម្បីដោះស្រាយបញ្ហានេះសមាជិកសភាដែលជាតំណាងរាស្ត្រត្រូវតែធ្វើវិសោធនកម្មច្បាប់បោះឆ្នោតថ្មីធ្វើយ៉ាងណាឲ្យពលករនៅក្រៅប្រទេសអាចចុះឈ្មោះបោះឆ្នោតបាន ចឹងក្រុមមកគឺយើងឃើញថាវិជីវរដ្ឋភាគច្រើនជាងមលិអ្នកនឹងត្រូវបាត់បង់សិទ្ធិបកគេដែលលោកបានធ្វើការនៅសមាគមគឺសិទ្ធិបកគេហើយការបាត់បង់សិទ្ធិយើងមិនអាចទៅពាក្យថាគ្រប់គ្រាន់ជាមួយនឹងការផ្ដល់ឱកាសជីវៈចុះឈ្មោះឆ្នោតជូនគាត់ជាវិជីវរដ្ឋនឹងពលករដែលបានធ្វើដំណើរកັບនឹងខាងក្រៅបាទបុរដ្ឋដែលបានចុះឈ្មោះបោះឆ្នោតរួចនៅឯខេត្តបាត់ដំបងគិតមកត្រឹមថ្ងៃទី30ខែតុលាមានជាង 30,000នាក់ក្នុងចំណោមអ្នកដែលបានចុះឈ្មោះនៅក្នុងបញ្ជីបោះឆ្នោតថ្មីមានជាង 30,000នាក់ក្នុងនោះអ្នកដែលផ្ទេរឈ្មោះចូលពីខាងក្រៅមានជាង 1,000នាក់ខ្ញុំបាទមុងណារ៉េតអាស៊ីសេរីរដ្ឋនីវ៉ាស៊ីនតោន បាទតើតើនឹងរឿងរ៉ាវរបស់សមាគមអង្គការសង្គមស៊ីវិលវិញម្ដងក្រសួងមហាផ្ទៃបានផ្អាកសកម្មភាពសមាគមសហព័ន្ធនិស្សិតបញ្ញវន្តកម្ពុជាមិនឲ្យធ្វើសកម្មភាពជាបន្តអាសន្នដែលចោទប្រកាន់ថាសមាគមនេះអនុវត្តរំលោភច្បាប់ស្ដីពីអង្គការសមាគមមិនមែនរដ្ឋាភិបាលនិងបទបញ្ជាផ្ទៃក្នុងរបស់សមាគមនេះថែមទៀតផង អង្គការមិនមែនរដ្ឋាភិបាលសម្ដែងការព្រួយបារម្ភចំពោះវិធានការរបស់ក្រសួងមហាផ្ទៃដោយសារតែក្រសួងយកលេសករណីនយោបាយមកផ្អាកសកម្មភាពអង្គការសង្គមស៊ីវិលបាទលោកយុនសមៀនរាយការណ៍ជុំវិញរឿងនេះ លោកសខេងរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលើកឡើងថាការផ្អាកមិនអោយសមាគមសហព័ន្ធនិស្សិតបញ្ញវន្តកម្ពុជាធ្វើសកម្មភាពជាការអនុវត្តច្បាប់ វិធានការរបស់ក្រសួងមហាផ្ទៃពេលនេះធ្វើឡើងស្របពេលដែលលោកលេងសេងហុងប្រធានសមាគមសហព័ន្ធនិស្សិតបញ្ញវន្តកម្ពុជាបានប្រកាសធ្វើបាតកម្មអហិង្សាសម្ដែងការមិនពេញចិត្តប្រសិនបើតុលាការកំពូលរំលាយគណៈបក្សសង្គ្រោះជាតិនាពេលខ្លីខាងមុខនេះ ប្រធានអង្គការសម្ព័ន្ធគណៈនាយកភាពកម្ពុជាលោកសនជ័យយល់ឃើញថាការធ្វើសកម្មភាពណាមួយរបស់ក្រុមអង្គការនិងសមាគមមិនមែនរដ្ឋាភិបាលត្រូវបានក្រសួងឃ្លាំមើលពីកំហុសជានិច្ចលោកបន្តថាច្បាប់ស្ដីពីអង្គការសមាគមបានក្លាយជាឧបសគ្គសម្រាប់ការបំពេញកិច្ចការរបស់ក្រុមអង្គការក្រៅរដ្ឋាភិបាលដើម្បីចូលរួមអភិវឌ្ឍប្រទេសជាតិជាពិសេសកិច្ចការណាមួយដែលពាក់ព័ន្ធទៅនឹងរឿងនយោបាយការ
ការវត្តកម្មពីនាមួយរបស់អង្គការសមាគមនៅពេលនេះគឺរឿងមួយដែលគួរតែមានការប្រយ័ត្នប្រយែងដែរពាក់ព័ន្ធជាមួយនឹងការជាប់កម្មភាពនោះទៅនឹងរឿងនយោបាយខណៈពេលដែលច្បាប់ស្តីពីស្មារតីអង្គការមានរដ្ឋាភិបាលបានសញ្ញារឺប្រយោគកិច្ចសហការដើម្បីឲ្យគ្រឿងភាពរបស់អង្គការសមាគមនៅក្នុងរឿងនយោបាយគេថារឿងពាក់ព័ន្ធជាមួយនឹងគណៈបកនយោបាយនោះ អាស៊ីសេរីពុំអាចសុំប្រតិកម្មជុំវិញវិធានការរបស់ក្រសួងមហាផ្ទៃនេះបាននៅឡើយទេនៅថ្ងៃទី31ខែតុលាប៉ុន្តែលោកលេងសេងហុងធ្លាប់ប្រកាសចំហមិនបោះបង់គម្រោងធ្វើបាតកម្មប្រឆាំងការរំលាយគណៈបក្សសង្គ្រោះជាតិនេះទេក្នុងពេលដែលប្រាញ្ញារងនៃតុលាការក្រុងភ្នំពេញលោកសៀងសុកបានចេញដីកាឲ្យចូលបំភ្លឺនៅអគ្គស្នងការសន្តិសុខកណ្ដាលយុតិធធម៌នៃក្រសួងមហាផ្ទៃ អាស៊ីសេរីក៏បានព្យាយាមទាក់ទងលោកលេងសេងហុងដើម្បីបកស្រាយជុំវិញវិធានការរបស់ក្រសួងមហាផ្ទៃប៉ុន្តែគ្មានអ្នកទទួលទូរស័ព្ទនេះមិនមែនជាលើកទីមួយទេដែលរដ្ឋាភិបាលបានបិទអង្គការសមាគមនៅកម្ពុជា កាលពីដើមខែកញ្ញារដ្ឋាភិបាលសម្រេចបិទទ្វារវិទ្យាស្ថានជាតិប្រជាធិបតេយ្យ NDI ដោយចោទប្រកាន់ថាវិទ្យាស្ថាននេះនៅពីក្រោយខ្នងនៃការរៀបចំបដិវត្តន៍ពណ៌ប្រឆាំងនឹងរដ្ឋាភិបាលក្រសួងមហាផ្ទៃកាលពីថ្ងៃទី 15 កញ្ញាក៏បានចេញប្រកាសលុបឈ្មោះអង្គការមេដាធម្មជាតិចេញពីបញ្ជីឈ្មោះអង្គការសមាគមមិនមែនរដ្ឋាភិបាលក្រសួងមហាផ្ទៃក៏បានផ្អាកសកម្មភាពបណ្ដោះអាសន្នរបស់អង្គការសមត្ថកម្ពុជាកាលពីថ្ងៃទី 28 ខែកញ្ញា ប្រធានអង្គការសម្ព័ន្ធគណនេយ្យភាពកម្ពុជាលោកសនជ័យយល់ឃើញថាវិធានការរបស់ក្រសួងមហាផ្ទៃជាការសម្រេចក្រោមឥទ្ធិពលនយោបាយ ការអនុវត្តកម្មភាពណាមួយរបស់អង្គការសមាគមនៅពេលនេះគឺរឿងមួយដែលគួរតែមានការប្រយ័ត្នប្រយែងដែរពាក់ព័ន្ធជាមួយនឹងការជាប់កម្មភាពនោះទៅនឹងរឿងនយោបាយខណៈពេលដែលច្បាប់ស្តីពីស្មារតីអង្គការមិនមែនរដ្ឋាភិបាលបានសញ្ញាឬក៏យកចិត្តដាក់ខ្លាំងទៅលើឯករាជ្យភាពរបស់អង្គការសមាគមនៅក្នុងរឿងនយោបាយគេថារឿងពាក់ព័ន្ធជាមួយនឹងគណៈបកនយោបាយនោះ អ្នកវិភាននយោបាយមើលឃើញថាវិធានការក្តៅប្រឆាំងសម្លេងសង្គមស៊ីវិលនិងក្រុមអ្នករិះគន់របស់ក្រសួងមហាផ្ទៃនៅពេលនេះប្រជុំដើម្បីបើកផ្លូវអាចឲ្យជួយគណៈបកកណ្ដាលអំណាចមានលទ្ធភាពគ្រប់គ្រងប្រទេសកម្ពុជាបន្តទៀតតែប៉ុណ្ណោះខ្ញុំយុនសាមៀនពជុអាស៊ីសេរីប្រធានាទីវ៉ាស៊ីនតោនបាទលោកនាងកញ្ញាជាទីមេត្រី អាយកាអមសាលាដំបងរាជធានីភ្នំពេញចេញដីកាកោះហៅឲ្យលោកលឺឡៃស្រេងអតីតមន្ត្រីជាន់ខ្ពស់គណៈបកហ្វុនស៊ិនប៉ិចឲ្យចូលទៅបំភ្លឺពីបទចោទប្រកាន់ឬបរិហាកេរ្តិ៍ជាសាធារណៈនិងប្រមាថដីកាកោះដែលចុះហត្ថលេខាដោយព្រះរាជអាជ្ញារងលោកសៀងសុកកាលពីថ្ងៃទី 27 តុលាតាមបណ្ដឹងរបស់លោកគីតិចជាមេធាវីរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែន លោកគីតិចបានទាមទារឲ្យលោកលឺឡៃស្រេងសងសំណងជំងឺចិត្តចំនួន500,000រៀលដល់ដើមបណ្ដឹងរដ្ឋប្បវេណីនិងសូមឲ្យតុលាការផ្ដន់ទោសទោបន្ថែមតែតាមមេត្រា10នៃក្រមប្រំពំតនសូមឲ្យអាយកានិងសាលាដំបងរាជធានីភ្នំពេញធ្វើការចាប់ប្រកាន់និងផ្ដន់ទោសឈ្មោះលឺឡៃស្រេងតាមច្បាប់លោកហ៊ុនសែនប្តឹងលោកលឺឡៃស្រេងនៅក្រោយមានពេលលួចថតសម្លេងលោកលឺឡៃស្រេងសន្ទនាជាមួយអ្នកស្រីគីលំអង ដែលជាអតីតមន្ត្រីគណៈបកហ្វុនស៊ិនប៉ិចដូចគ្នាកាលពីថ្ងៃទី26ខែតុលាហើយកិច្ចសន្ទនានោះត្រូវបានគេយកទៅផ្សព្វផ្សាយលើទំព័រ Facebook ឈ្មោះសៃហាតាមរយៈសម្លេងសន្ទនាតាមទូរស័ព្ទជាសម្ងាត់នោះជាដើមចោមឲ្យលោកហ៊ុនសែនចោទប្រកាន់លោកលឺឡៃស្រេងថាបានប្រមាថព្រះមហាក្សត្រនិងបរិហាកេរ៍រូបលោកតាក់ទងនឹងការផ្ដល់លុយជូនមន្ត្រីគណៈបកហ្វុនស៊ិនប៉ិចលោកលឺឡៃស្រេងធ្លាប់បានបញ្ជាក់ថាលោកមិនរកមេធាវីដើម្បីតតាំងក្នុងសម្រុំឬក្តីនេះទេ លោកបញ្ជាក់ថាតុលាការកម្ពុជាមិនមែនជាតុលាការដែលអាចផ្ដល់ភាពយុត្តិធម៌ជូនលោកនិងមនុស្សទូទៅនោះទេដោយលោកហៅតុលាការនោះថាជាតុលាការតេឡេបញ្ជារបស់លោកហ៊ុនសែនអ្នកច្បាប់លើកឡើងថាសំណុំរឿងនេះអ្នកដែលខុសធ្ងន់ធ្ងរនោះគឺអ្នកលួចថតសម្លេងសន្ទនារបស់លោកលឺឡៃស្រេងដែលសន្ទនាឯកជនជាសម្ងាត់ដែលបានធានានៅក្នុងរដ្ឋធម្មនុញ្ញនិងច្បាប់មួយចំនួនទៀត តែបែរជាត្រូវបានហ្វេសប៊ុកឈ្មោះសីហាយកមកទម្លាយជាសាធារណៈហើយមិនបានចាប់ខ្លួនអ្នកផ្សព្វផ្សាយទាំងនោះដោយបែរមកប្តឹងលោកលឺឡៃស្រេងដែលគេហៅថាជាអ្នករងគ្រោះទៅវិញប្រជាពលរដ្ឋមួយចំនួនបានបង្ហាញក្តីព្រួយបារម្ភអំពីបញ្ហាសន្តិសុខសុវត្ថិភាពនាពិធីបុណ្យអុំទូកបណ្ដែតប្រទីបសំពះប្រខែនិងអអំបុកឆ្នាំនេះ ដោយអ្នកខ្លះបានត្រៀមចេញទៅកសាន្តនៅតាមបណ្ដាខេត្តនានានិងខ្លះទៀតបានចេញទៅក្រៅប្រទេសជាដើមប៉ុន្តែបញ្ហានេះអភិបាលរាជធានីភ្នំពេញអះអាងថា
ដោយសារតែកម្លាំងសមត្ថកិច្ចចម្រុះគ្រប់ស្ថាប័នបានពង្រីកគ្រប់គោលដៅត្រៀមការពារសន្តិសុខនិងសណ្ដាប់ធ្នាប់នាពិធីបុណ្យអុំទូកដើម្បីផ្ដល់ភាពកក់ក្ដៅជូនដល់ភ្ញៀវទេសចរជាតិនិងអន្តរជាតិឲ្យមានភាពសប្បាយរីករាយបាទលោកវ៉ែនសុមេតរាយការណ៍ព័ត៌មាននេះប្រជាពលរដ្ឋរស់នៅក្នុងរាជធានីភ្នំពេញនិងរស់នៅតាមបណ្ដាខេត្តមួយចំនួនបានឲ្យអាស៊ីសេរីដឹងនៅថ្ងៃអង្គារទី 6 ពួករដ្ឋរស់នៅក្នុងរាជធានីភ្នំពេញនិងរស់នៅតាមបណ្ដាខេត្តមួយចំនួនបានឲ្យអាស៊ីសេរីដឹងនៅថ្ងៃអង្គារទី 31ខែតុលាថានឹងមិនមកចូលរួមក្នុងពិធីបុណ្យអុំទូកឆ្នាំនេះទេដោយពួកគេបារម្ភអំពីបញ្ហាកកស្ទះចរាចរណ៍ជាពិសេសអសន្តិសុខចោលលួចឆក់ប្លន់ដែលកើតមានស្ទើរជារៀងរាល់ថ្ងៃក្នុងរាជធានីភ្នំពេញក៏ប៉ុន្តែសមត្ថកិច្ចគ្មានលទ្ធភាពទប់ស្កាត់យុវតីដែលរស់នៅរាជធានីភ្នំពេញឲ្យដឹងថ
ปัจจุบันในรีทนีพนมเปิงคือแต่งแต่การเมียนบอดละเมอเจ้าลุยเฉาะพลอนบังการเมียนสเตอร์จีเรียงรอดไงหายเพจจานสมัติกิจบังกราบจนละเมอเหมือนตอนเปรย์นุตีกระยะมันเจียเตียธาบนอมตุกชนามนี้เมียนกำรงนัดมัดแพะมือกร้อมเฟอร์ดำนาเจงเตอร์กำซานในตามคาดมวยจำนวนเมียนคาดกำปดนังคาดประเสริฐนุจีดาม ลายดอกชนามินชนามนาลุเมียนปุ๋ยลายจังนั้นใช่แล้วแต่ต้องไปเจ็ดนาลังคาบัชนาทองลายจังเจ็ดบัชนาทองลอยเจียไฟหน้าจำซอกอุ่นเคยจะเอาถอนไฟขับลอยที่จะมาบ้านมาบอกตาบอดจังจำนายตะเจี๊ยบรถรุ่นเนยตามบรรดาคาดมวยจำนวนเมียนคาดกอกก้องประเสริฐนุกมปดนังคาตะแก้ว บานเลือกล้างพระหัตถ์พระหัตถ์เคลียธาเนื่องมันมอกโจรวมขนมปิธีบนอมตุกชนามในเตปุกอดเลือกล้างท้าปิธีนี้หะใบโดยเจซอกกระคร้อเนื่องบารอมปีปัญหาอาสันเดศศพประเจี๊ยบรถมเนสทัดขนมจำนำประเจี๊ยบรถจิจารันเตียบานมันเจียปีมูลละเฮ็ดได้ปุกอดมันน้อมกรมครูซาหมกโจรวมขนมปิธีบนอมตุกชนามนี้ปลุกโลกโยธากำได้นโยบายได้เนี่ยนโยบายในการบัญชีบังการล้างรอไทยนี้ น้อมอ่อยเมียนเพียบเบิกโว้นั่งบังกอกาภัยคล้ายดาวประเจี๊ยบปวดรอดโลกทาสถานการณ์นโยบายได้กำปองการเมียนในการประเจี๊ยบสับไทยนี้ตำนองเจี๊ยบปิธีบอลอมตุกชนามนี้มันเซอร์เมียนประเจี๊ยบปวดรอดหมกปีตามบรรดาแคบจานก็ข้อโจรวมเตะปลุกปุกเกะบารอมปีปัญหาอาสันในซอกนั่งสวัสดิ์เพียบต่อขลุ่น สำหรับเชียงบานเจี๊ยบเจี๊ยบปอดมารุกในขนมปิธีบนบอกสุดแก่ประเทศนั่งปฏิบัติปฏิบัติไปคำบุกนี้ไปโดยเชียร์มันเป็นเช็คในกำได้ในโยบายไปโดยเชียร์มีอารมณ์ท่าเบียร์มันเจาะกระดาษหรือมวยก็เบียร์มันจังตัวมาตัวไหนเจ๊จังมาเตะหรือสบายเชียงหรือจังดาวตัวมาบ่ไหนต่อไปการโปรยบารมีอภิบาลในพนมเปญหรือคุ้งเสร็ง บรรดาประปอนสัมสายถ่าสมัติกจมรกรบสถาบันบรรดาปงเรียในกรุบโกได้แต่งขนงหนึ่งเจียกรองดังใบกาเปียสันสกจูนประเจี๊ยบปวดแดนมกโจรวมขนงเปรย์ปิธีบนอมตุกในไทยตีปีดอไทยตีบุญคายวิจิกาดอยกเจ็ดตกดะลูกมันต่อถ่าดังใบอ่อยกาเงียกาเปียสันสกจูนประเจี๊ยบปวดเมียนประสัตเพียบรัฐบาลในธนีพนมเปิงกาปิไทยตีตามสับคายโตลาบ้านประโกนมาโตจำนวนมร้อยหกสิบแปดเครื่อง หนึ่งรถยนต์สตูจำนวนปีเครื่องจูนสนองการรัฐานกบาริธนีอธิการรัฐานกบาลคันแตงดับปีหนึ่งป้อนกบาลแตงมร้อยพรำสำหรับเชียร์มัจจุบายจะลัดกำลังเจ้ากาเปียสวัสดิเพียบในตามโกดายนี้อ้อยบ้านตอนเป็นเวรีปัญหานี้ได้ลูกจูนสวรรค์สนองการนกบาริธนีพนมเปญอ้อยดังท่าบานเตรียมกำลังจ่อระบาดหนึ่งประจำการในตามโกดายกรบจรอหอดับใบรองจำกาเปียสันสก จูนพิวเตสจอจีดนังอันตรายจีดได้โจมกุมซานขนมปิธีบนอมตุกชนามนี้อ่อยบานสบายรีเรียตู้จีแบบนี้ก็ได้ลูกจูนสวรรค์แต่เมียนตัวในตีเจียแกะสนองการนกบาลเจียดพองนุมันบ้านมันเจียปราบทาบ้านปงเรียกำลังกาเปียสันสกเนี่ยปิธีบนอมตุกเมียนจำนวนประมาณเนี่ยนุตีเชียงบานแวนสมเมตอาซีตรีปีรอเทนีวอชิงตัน กัมพูชาเมียนกลมรงบัตรจอระเบียงแต่งอ้อฉลองกัดปลอมบานกัมพูชาไทยนำใบตุ๊กสกัดกาจุนโดมนุการรถปนเครื่องยนต์นั่งอุกกาตกรรมฉลองแดนคลายในขนมปิธีสมโพธิปาราปราปราจอบปลอมบานอันตรายจิตไม่ได้ปล่อยแป๊ดกาปิทายตีสามสกัดตัวลาลูกโซเคิงรอดมนตรีกระทรวงมหาดไทยบานเลือกลางทาในตามจอระเบียงโตโตแต่งนุปุ่มเมียนมนตรีจำยิ้มตรมตรึนั่งปุ่มบานพลอพอไปใจอย่างไวไล
ลูกสอเคยมันต่อทางกัมพูชีบานบางจอบปรมดานอันตรายเจ็ดจีจานตามปรมดานกัมพูชีไทยหาจอดทวีปลอยแปดนี้เมียนสะสำคัญนะสำหรับเศรษฐกิจกัมพูชีได้สมบูรณ์เนตเตซิโจทวีดำนาชลองกัด อาภิบาลคาดบนตีมินเจลูกสูตรบวออดังทาอาเกียร์ไม่กลมปูใบจวนระบบปรมแดนออนตรายเจ็ดปล่อยแปดได้เติบสร้างสองรูดหนึ่งปลาปลาสำหรับเจนลิขัดชลองแดนหนึ่งเติดทากาสำหรับเหนียวติสิจอหนึ่งปลกอตะทัวการในประเทศไทยเจาะทวีออนตรายเจ็ดปล่อยแปดนี้เติบบานจู่ๆหนึ่งทัวอาสาลังวิ้งได้ปลาเปลือยจำนวนนับประมาณไทยตลอดมาหอย ประเทศกัมพูชีกรุงเตียงพิเยอร์ติสโจเจนอาจบานอย่างเฮานะจำนวนปีเลียนเนะในครองชามปีปอนมาภัยขังหมกลูกทองค้อนรถมนตรีกระทรวงเตสโจทลายท้าไอตามระบายการครองชามปีปอนอับปีประเทศกัมพูชีนั่งตัดตัวพิเยอร์ติสโจเจนประมาณหมู่เลียนเนะลูกท้าจำนวนนี้นั่งบนตอการล้างอย่างเฮานะรอปีเลียนเนะเกิดเตรียมชามปีปอนมาภัย ลูกทางคนไทยยังอุดชนะในขนมปีที่บางวิธีการถนัดเจ็ดเลือกปีสไลปีที่ซาเตสโจเจนนาการเตรียมหลักคณะสมบัติตัวพิเยอร์เตสโจเจนสำหรับเตสโจกัมพูชีลูกทางคนอาอาทาประเทศเจนคือเจียประเทศจมบอมุ้ยในพิเยอร์เตสโจออนตาเจตามาตัวสนากัมพูชีลูกทางการล้างในจมบอมพิเยอร์เตสโจเจนมกันประเทศกัมพูชีนี้คือดาซาแต่เพียบจะได้กู้ยุทธศาสในกิจสหประวัติการได้ประเทศตั้งปีปานอาร์วอตตั้งปีชั่งปีปอนดอบมาเบล ลอยไปเลือจำนวนมุดเพียบสามกีเพียบในกิจสหประวัติการกรุบจงจุ้ยระเบียงกรรมบุชีจันการบิชามปีปอนด์ดับประมุ่ยปฏิกรรมบุชีบาดดัดเจนเนยยุทธศาสตร์เตรียมหลักคณะสมบัติตัวพิเยอร์ติสโจเจนขนมโกดาลเตะเตียนติสโจเจนหมกเลนปฏิกรรมบุชีอัดบานจ้างมังพดยุทธศาสตร์นี่ดัดเจนเนยจุ่มเฮียนสำคัญสำคัญมวยจำนวนดาราญาโทติสโจเตยอันวอดดับใบช่วยสำรวจดอกพิเยอร์ติสโจเจน ดารูมิเอโดเชียกาดตังสลาสัญญาไอกษาจิตพิสาจันสำหรับดำนาคาสมจัตถากาเลือกจัดเจ็ดอัตราประรูปปัจจุบันยอนเจนนังพิสาจันพร้อมแจงสวากรรมมหุปหานังสะเนื้อดาเมลักดาอมนายพอดอกพิโยติสโจเจนในตามดับบอนมูลฐานติสโจเนีย ปัจจุบันเมียนกรมหุ่นอากาศยานจำนวนต่อปีกรมหุ่นได้ปฏิบัติการจึงห่อหาจำนวนมาร้อยห้าสิบสามจึงห่อหาได้ต่อปีปฏิเจนมกันกัมพูชีจีเรียงรอสัปดาห์บาดลูดเนียงเติบบาสดับบอลเมียนประจำไทยได้เรียบจำจู่นักยมบาสิบันดัดปีรถถิ่นนี้วอชิงตันสมัยจีลูดเนียงรองจำสลับสกเรลิกาเซมเซมเทียบปีกัมพูชีระบายอยู่ขยมเดือดเปรียบบนใต้ติดนี้ จะลดน้ำเงินจิตติมิตรในขนมกับสายเชียบันตอตะเตียนนี้ยังเขี้ยมเมียนสกเรเดกาปอดตัมปีแต่สนะแนวิเพื่อจุ่มวิ่งกลมร้องรวมเลี้ยงกระดาษประชังจนเจ็บดามเพียบแต่ขนมขาดมันโดกรีเตรียมเตี้ยเอาระทับปิดบ้านดอกอาญาบันปีกรมหุ่นสัมปเตียนสตเก็ตเมกาเฟิร์สปีชีพรับทำใบพุ่มและคมบาลังขัดซิมเรียบสนาสมอาญาโทสวายดอกติดซ่าลุกกันเต้เฟอร์ปีสละกมเจย ให้ในจงกรรมวิธีลงแนวหนึ่งมันสำหรับปอดเมียนบรรจับสมเชยลดดันเลียงกันยะสำหรับกับซ้ายดอกบัวจึงเข้มเชียบันตอบันตัวโดยต่อเติมสกเดย์เรียกาพุสดา การลงนักดับจิตในไตรตลาดการกมพูนังจุ่มลงจุ่มแรกการในเรื่องกระไดรมเลี้ยกระนับปะสุทูเชียดในไตรติดดับประมวยแทบจะก้าขังหมกจากนักคลอมเมอร์ปัญหาสังคมจัดตกทาการรมเลี้ยกระนับปะสุทูเชียดอาจนั่งจุ่มรุ่งอาการไปเชียดและโจตะขนงบิดบัดนโยบายกันแต่คนโถเตยทวนโถเตยจากปีรัตเทนีวาชิงตันหลบเมียนรัฐเมียนสกเรติก้าอัมพีเรื่องนี้เนื้อเป็นนี่ เป็นแรงใจจีการมันเตอร์ซองไซหรือการตึงตึงรงจำเมื่อติดหอยอัมพีโจเวสนารบกนับปะประชังดาทุ่มจิงเกนกัมพูชีถ้าตาตลากานังบางสาวนาการเป็นน้าอปกรณ์นูสโลเปดเมทวีดำนางได้นัดรบกสู้มหาไตบานปกโกลไอกษาดาบันทุกประชังนังกระนับปะสังครูจิตจำนวนปีเลือกรวยมหาไอได้สนาเอาอยู่รุมลีกระนับปะประชังเป็นปีชาติโยบายในกัมพูชี ในการจูนำหนังในปีที่งานจำนวนจุ่มแร่หรือจำนวนเรื่องบนดังสมรุมลีกนับปะสังครูจิตเติร์บานลูกเดินมันตีประเทศตลาดกากรมปูลบันโจฮัตเลคารุยหายการปาระแฉดในโจฮอทไงพองนุเติร์บานประเทศกรมประชาจำนวนจุ่มแร่
ในตลาดการกัมพูลลูกดันมันตีจะเซนขนมในกาเป็นเจ้าท่าสมันเจอประเทศคณะปาสังครูจีดโจรวมซาบนากาในประเทศไงตีดับผมมวยคาเวจิกาหนึ่งจอมโมจิมวยในไอซับเซมเซนจมเวนสำนอมเรื่องในพองมาตัวจีบายนาในการช่วยระบบลูกดันมันตีได้จีสมาจากจวนขปุ่นขนมมาชมปะในคณะปาปจีจุนกัมพูชีพองนุตรโรงการิกุลในเลือบันไดสังคมเฟซบุ๊กอย่างโปร่งปริถาชมวิจิตรลากากรมปูลพอดเลยใบจีมันเจ็ดพวกาตะเวนประพบจังลูกบรรทออถาไงบางสาวนากาดัทาไงตีดับผมมวยคาเวจิกาเตก็บรรทายใบจีไงก้อนจืดได้เจนเลยคนนี้ดัทาไงตีมาเพย์ผมปีคาเวจิกาตะเวนชมวิญญาณนี่ลูกซอมสกุ้งได้จีเมทวีแตงกาเปียกได้เอาคณะปะปะชังอาหางท้าเนื้อไงบางสาวนากาโนลูกลูกจีเมทวีมันบานโจรวมเตะผู้ข้างคณะปะสังครูจิตปุ่มบานสนาสมอมินเมธวีนุลาวีลูกบรรทออท้ามายางเตียนขนมเรืองกระไดมวยนี้เรียบปัจจินเนเพียบสมกสมานหายก่อเจียสมนมเรืองตีมวยสำหรับลูกลูกผ่องได้เชียงนิตเตียนฉบับทำไมสนในปีวิสาวธนากรรมคณะปานโยบายได้เติมแต่อนามัติรวยไทยนี้คลำซานในฉบับเมียนเทียบตุลมตุลีหนึ่งเหมือนบานปัญญัติฉบับล้อไทม์ติดทองขนมสนมเรืองนั้นคือคณะปะตัวเชียบเหมือนบานปังเปียเมธวีก็ตัวเชียบเหมือนบานเตสต์เอาเมธวีนั้นกาปีก็ได้หนึ่งสองสนมเรืองเตได้ซาคณะปะโยเฟนธาสนมเรืองนั้นคือจีสนมเรืองนโยบายมันจีสนมเรืองแต่ตอนนั้นก็ฉบับเตตีมวยที่ปียังเคยในสนมอันเชิญตัวทางคณะปะนั้นในขนมกบาลบริการที่ได้สมรู้คณะปะอยู่บ่ายจึงอยากตั้งท่าตาตลาดการกัมพูชาตัวซาเดอร์นั้นเจริญทำไมเรื่องทำไมจะโจเจริญแอลเตียงอ๋อเตียงมีวิธีอ๋อนั้นมันตั้งท่าตลาดการกัมพูชาจะอ่านตัวดิเตวิธีน้ำมวยคล้ายปีประเทศอิตาลีกับทีมงานทีมมาไพ่ปมมวยคาตัวละขนมเนียนจีเนะความตระคณะปะประชังลูกซำรังสีทลายท่ากลุ่มรูในการรุมลีคณะปะสังครูจิตปีสำนักคณะปะการนำนัดเติร์ปราเจย์ฮาวิปัญไตมุนตรีนอมเปียคณะปะการนำนัดลูกศกอิสานอาหางถาการรุมลีคณะปะประชังนี้คือมันดาทอยกล้าวนุลาวิขนงเปได้คณะปะฟุนสิมเปิดหนึ่งคณะปะอยู่จนกัมพูชีได้ดาตัวจิตดาวมันดังบอลเอาใจรุมลีคณะปะประชังลำเบลคลุนอ่านหนึ่งตัวบานอาสนะปีกาบันใจหนูสอบเป็นได้คณะปะปจีทัพไตมูลฐานประกาศชมโฮมันตัวยกอาสนะและบ้านปีการุมลีคณะปะประชังในลาวกาปิดไงจีผมมวยคาตลาเมธวีจำนวนปรามเนี่ยตำนางเอากระทรวงมหาปฏิบันดาบันดังเตอร์ตลาดกาคมปูลนำใบสนาสมเอาตลาดกาจนขบวนนี้รุมลีคณะปะสังกรุจีกาดาบันดังนี้คือในกรอยเปได้คณะปะนโยบายจำนวนปีบันสนาเอากระทรวงมหาปฏิกำจัดปะประชังเจนปิชานโยบายลูกบันเดนมีนี่เนี่ยสราจริยกาอภิวัตสังคมโยลเคินธาหมดดาวเป็นนิจหายเก็บปัจจัยปิดบ่าในเย่ปีเรื่องข้อหรือตรัสเอาตระกับนาปลุกเอาไว้ไว้คือสถานเลือกปะการอำนาจแต่มวยกดเลือกปีนี้เตี้ยการสนาฉบับการตัดตันฉบับนั่งการทัววิสาสนากรรมฉบับได้สมาชิกปะการอำนาจกลุ่มปงอันวอดนี้ประตูชิบตุยเปียไว้ดำเนินปัญญาในขนมรับทอมนั่งกระไดก็เกินเอาแต่อาทัวบันไดยิงมือมาตอนนี้ปีหาโดยเชียร์คณะปะสุขูเชียร์นั่งกับปงใส่ตู้กับเตียนได้ชาวผิวกับปศุบงมันมีไอเดียไอตุบบานได้บาดไปแล้วเลยไว้ไว้ดำเนินขนมกระดับไปบอร์ดทันบาร์จะหายบาร์ไอส่งใบแต่กาอันมัดฉบับแต่ยังเสร็จหาดีเมียนปัญหาเฉลิมวยนั่งราคาทอมมันตรงนี้เยอะมันขาดเด็กเข้าได้ปัจจัยปัจจัยมันโตใจได้บางใจราคาทอมตรงนี้นะจังในคอนเทนต์ตัวใบมีวัตถุเงี้ยนะว่าตัวเชียร์หรือเหมือนเงี้ยนตัวเชียร์มันสำคัญแค่ตัวตลาดการเงินสำหรับจะตามหมอบริการที่ไปถึงมาได้ปะในกาก็หันเจินแต่ดาธาสมเอาแต่เทียนคณะปะสุครุจิตโจรวมในไงสาวนาการุขนมเปได้ลูกกำสุขากำปงเตยคุมกลุ่นในขนมปนตะเนียเกตะแปลงพร้องในลาวการจัดรายการนี่คือหนึ่งมูลเปย์หมดไงได้ตลาดการจอนขบวนก็นำบางเลือกโยกสำนอมเรื่องได้หลายมวยเซนเตียดระบบคณะป่าประชังมวยชุมนุมจุดแรกได้คือหนึ่งไงตีสามสมวยคาตัวล้าเตะป้อนนั่งเหมือนดังซาตกประชังนั่งเด็กกาคมคล้วนลูกกำสุขาขยมบาดเมียนรัฐอาซีสไรปีรัฐนี้วอชิงตันลูกนันเนียงจิตติเมตรัยไปคาดมาโดยเกรียนเอาวิ่งสะกุมจนเจ็ดดามเพื่อเต็มพนงนักคุมดักน้ำนักคุมอุซักนกศกโอแรงติ่มเตี้ยเอารัฐปิบาลปนเลื่อนดำนาการดำใบดอกอันหยาบมันไปกรมหุ้นสัมปทานเศรษฐกิจชั่วโมงเมกาเฟิร์สดำใบสังกู
ปัตตานทอมเชียบหลังวิ่งการเตียนเตียนนี้คือกลายดักกรมหุ่นมันชูชัยได้บังกอการปะปอลบ้าลำบันกับซับได้ไพรอาระหนึ่งลำบันประพุตักโอทอมเชียบได้แนวพุ่มอัศัยพอลจำนวนใบสกส่งเป็นจำนวนนี้สำหรับกระดิกการบ้านหลบบ้านสมเม็ดจุ่มวิ่งเรื่องนี้ประจีปรอดมองปีสหกุมจุนเจียดามเพื่อแต่จำนวน 5,000 ក្នុងឃុំដាក់ដាំនិងឃុំប៊ូស្រាបានស្វែងរកមេធាវីនិងមន្ត្រីអង្គការសង្គមស៊ីវិលដើម្បីប្រឹក្សាផ្នែកច្បាប់ករណីប្តឹងសមអរដ្ឋាភិបាលមកគភិបអាជ្ញាបានក្រុមហ៊ុនសម្បត្តិសេដ្ឋកិច្ចមេកាហ្វឺសដែលពួកគាត់ចោទថាបានបំពានកិច្ចសន្យាវិនិយោគនិងរំលោភទៅលើសិទ្ធិរស់នៅរបស់ពួកគាត់តំណាងថាគុំជនជាតិដើមភាគតិចភ្នំឲ្យដឹងនៅថ្ងៃទី 22 តុលាថា លោកបានរកមេធាវីប្រឹក្សាផ្នែកច្បាប់និងត្រៀមដាក់ពាក្យបណ្ដឹងទៅតុលាការកិច្ចថ្មីទៀតក្រោយពីពាក្យបណ្ដឹងរបស់សហគមន៍ប្តឹងសុំដកអាជ្ញាបានក្រុមហ៊ុននេះទៅតុលាការនិងអាជ្ញាធរខេត្តកាលពីឆ្នាំ 2015 ពុំទាន់មានលទ្ធផលនៅឡើយលោកថាសហគមន៍មានភស្តុតាងគ្រប់គ្រាន់ដែលបញ្ជាក់ថាក្រុមហ៊ុននេះបំពានកិច្ចសន្យាវិនិយោគនិងបានជួញឆាយព្រៃអភិរក្សព្រៃកប់សពព្រៃជំនឿនិងព្រៃដែលសហគមន៍ប្រើប្រាស់បែបប
ปรามพุ่มปีคมแต่เบอร์ยีปะปอปีปะช้างคือไม่จบจะบอกว่าเป็นนมเล่คือจีไปจงกรอยผมฟัดในสองแห่งโนกรีนั้นเมืองตั้งยีไปนั่งเตอร์บานวิลโยคือโนกรีแหล่งเงินไปจงกรอยเหยื่อบัวรอดได้มันต่อทากรมหุ่นนี้บานตุ๊บตะโอทเวจีตมลุกนำใบสายดำน้ำหนึ่งกับเชิญในจงวิ่งเอา บางกอยโอทอมเจียจำนวนปีคือโอพลายหนึ่งโอปกริงเรียดดัมบอลคละนอมอยปังปอจีบเพียบปอรอดรอบปอนโครซาในสระจำนวนใบในคายมันโดกิรีได้เมียนตำรวจปลาปลาตักโอนี้ตั้งปิดดามบอกลูกทาดัมบอลนุเมียนจากราโนปุลดอกลูดลอโรกเจียกำรอมวยจำนวนได้ปลาพอประโยชน์ดาวสหกุมพอบรรทายมกตัวเป็นนี้โรกเจียแตงนุกองปงบัดบัง กดเนื้อกระเป๋าหนึ่งหม่องใช่ไหมจังการนากดเฟอร์วิญโยกเลยเฟอร์จำการนั่นนั่งเต้าวิทย์นั่งมันอาจจะริงบานนะบอกนะโปรเจกต์รถกดเนื้อคางกรอมหม่องของกดเนื้อคางกรอมต่างที่จำกดรูเนื้อตามตองโอนั่งนะจำจะอัดมินตักปลาหม่องผมบานโปรเจกต์ใบใบซอกก็บอกปลากาเตเลี้ยงทิศเนื้อไปยิงปลาไตนาเรอรุกตามยิงสมานได้แปดที่กดปลาสามปีเลย อาซีสไรน์นั้นมันอาจจะเราประพบแต่ตรงปีดำนางกรมหุ่นสามปฏิเสธเกตเมกาเฟิร์สดามใบสมการบัญชีจงเวงกาจับประกันนี้บ้านในหลายเต้ในไทยตีมาไปปีตุลากรมหุ่นเมกาเฟิร์สระบอบประเทศมาเลเซียตัวบ้านได้สามปฏิเสธเชียงประมวลปอนเฮต้าในขนมสโลกโอเรียงจวบสโลกเปจิเรดาตามระยะอนุกรัตรีดาทาปิบาตั้งปีชนามปีปอนดับปีเมคมดะดามลกจัสนาเมียนประสาทามอกโตลงเป็นนี้ มนตรีจำเนียงมันตอนเจ้าวัวเวงบอกบังโกลกับนัดตีตังจูนสหกรมในลายเตหายกรมหอนมันประอาดำนาการเจียบันดาหาสันรองจำมนตรีจำเนียงดอสไรรีแอร์ยาทอแคดกรุงเจ้าศักษากับเชวีพอลปะปอลเจียรูปมนสบายคล้าจูนสหกรมแต่ตอนที่ไปที่บ้านสังเกตนี้จำเนียงจำเนียงหรือตัวตำรวจบันดาบันดาหนึ่ง ก่อนเป็นมุนกอนแทะปะปอลแทะกันเตอร์เป็นมุนปะเป็นมุนอาแทะปะระบายการองเกตระบอบมนตรีคลามเมอร์สัตมนุสมาคมอาทอกแทะมนุลเกรีไอดังท่าจนเจ็ดนามเพจไตโอนใจปีกาบัดบองประพบตักปลาปลาในดับบอลโอพลายหนึ่งโอปกในปลอประพบไตรซักดอนแอพูมในสระจำนวนใบในแทะมนุลเกรีได้เจมูลฮัตมังกอพอลปะปอลจีแบบเพียบเลือปีนี้ ได้ได้กระทรวงปาริธานได้เอาเตอร์กรมหนเมกาเฟิร์สคือเจียดบอลไพรซ์ร่างสมบูรณ์โดยทนเทียนทอมมาเจียดเมียนดำไหลหายได้กรมหนมันชูใช้คือเจียดได้สหกรมแรงสาตุกสมโจบัญชีเจียดได้เตรียมบำรองสหกรมมนตรีสำรวจสำรวจสมาคมอาดฮอกขาดมันดูกรีลูกซอกประธาปุญโยธาประสันบาลกรมหนอนวัตตุยปีกไกซันยาจิมวยรัฐาบิบาลเนื่องมันบานอนวัตตามโกลกาฉบับเต รัฐบาลเมียนสัตอากรมหนีหนึ่งอาเชียนดอกาดออัญญาบันลูกทาสะกรมโรนในดับบอลนุมันจังอากรมหนมันต่อวินโยกเตี๋ยเตบัตกาวินโยกนุบังกอปะฟอลดอปาริธานสังคมหนึ่งพ่อประยอยรบสะกรมทวนเท่า การซื้อของเกจิปัตทอมระบบองค์การอาทบยื้อโรคคิงทากรมหุ้นสันไลแต่กรมหุ้นกอดชูชายนั่นคือสหกรมกอดบางจุดเอาท้ามินติดตั้ง
đầm nôm nước non cầm hồn mùi chẳng hai miền thì tăng đầm nôm nơi kháng cả xây tiết đại bờ hạ cũng quạt cà thì hai bờ sân chia cầm hồn đường vận to thì cứ bị bạc bò thì đại nhớ cùng nơi khum chấm nôn pí khăn khăn mà đồ kỳ rí cùng xã ca chìm môi nhà thoa mô lật thàn nâng gà xuống phạm lật thàn đám côn chơi làng vĩnh nơi đầm bón đàn chấm rốc sát bây phnom nam lìa bờ sân rò thà bị ba đỏ hốt đây bị cầm hồn mê gà phớt đã chú trai bằng biến tới lửa bây ả rẽ, bây cọp sắp, nâng bộ phục tật ố đã giả cùng ạp bây rẽ, khăn ông đang dùm rốc sạch nụ. Nhưng mặt vẹn sổ mết, ả xí xa đây, bí rốt thế này Washington. នៅនាមជាទីមេត្រីប្រជាប្រដ្ឋជាច្រើនភូមិរស់នៅឃុំបាឡាំងស្រុកប្រាសាទបាគងដែលស្ថិតនៅចម្ងាយជាង30គីឡូម៉ែត្រភាគឦសានពីទីរួមខេត្តសៀមរាបនោះភាគច្រើនពួក គាត់សត្វតំណាងជំនាញត្បាញកន្ទេលធ្វើពីស្លឹករំចេកព្រៃជំនាញទាំងនេះពួកគាត់បានចាប់យកជារបរទី2បន្ទាប់ពីការងារធ្វើស្រែចម្ការទោះជាយ៉ាងនេះក្តីប្រជាប្រដ្ឋជាច្រើនមិនសូវមានជីវភាពធូរធារទេដោយសារតែកន្ទេលដែលពួកគាត់ត្បាញនោះគឺមិនមានទីផ្សារសម្រាប់លក់ចេញចាលោកសេកបណ្ឌិតរាយការណ៍ព័ត៌មាននេះ ប្រជាពលរដ្ឋច្រើនគ្រួសាររស់នៅឃុំបាឡាំងនៃស្រុកប្រាសាទបាគងចង់ឲ្យអាជ្ញាធរឬក៏រដ្ឋាភិបាលជួយខ្នះខ្នែងរកទីផ្សារលក់កន្ទេលធ្វើពីស្លឹករំចេកជូនពលរដ្ឋដើម្បីឲ្យអ្នកភូមិអាចចាប់យកមុខរបរនេះជាប់លាប់ក្នុងការរកកម្រៃបន្ថែមបន្ទាប់ពីការធ្វើស្រែចម្ការក្រុមអ្នកភូមិអំពាវនាវបែបនេះដោយសារតែពួកគាត់មានជំនាញត្បាញកន្ទេលធ្វើពីស្លឹករំចេកតពីបបិបរោះជាច្រើនចំនួនមកហើយ ក៏ប៉ុន្តែស្នាដៃនេះនៅមិនទាន់មានការផ្សព្វផ្សាយទៅកាន់ទីផ្សារខាងក្រៅព្រមទាំងពុំទាន់មានឈ្មោះទៅចរចាទិញយកកន្ទេលទៅលក់ដូរនៅកន្លែងផ្សេងទៀតនៅឡើយអ្នកភូមិត្រាចដើរកំពុងកាន់កាំបិតកាប់ដើមរំចេកក្បែរផ្ទះរបស់គាត់គឺលោកស្រីពលរំមានប្រសាសន៍ថាក្នុងរយៈពេល4ទៅ5ថ្ងៃគឺលោកស្រីអាចធ្វើកន្ទេលពីស្លឹករំចេកបានមួយនៅលើផ្ទះរបស់លោកស្រីពលរំ គឺមានកន្ទេលធ្វើពីស្លឹករំចេកជាច្រើនដែលធ្វើរួចរាល់ហើយមូចងទុកប្រើប្រាស់ដោយខ្លួនឯងលោកស្រីពលរំបញ្ជាក់ថាជារៀងរាល់ថ្ងៃគាត់ខិតខំធ្វើកន្ទេលជាច្រើនប៉ុន្តែបានត្រឹមតែរក្សាទុកប្រើប្រាស់ដោយខ្លួនឯងពីព្រោះមិនទាន់មានទីផ្សារលក់ដូរចេញនៅឡើយ ត្រឹមអង្គលក់ខ្លះបានមានលុយមានកាក់ចង់បានលើថាស្បាយបានតែគឺទីផ្សារគេទិញថ្លៃហើយក្រិនតែគឺខ្ញុំវាធ្វើពេលមួយបើតែអ្នកទិញយកតែដេកទៅអីនេះអាណាមួយ5ម៉ឺនបើដល់ទីផ្សារយកគេមានទិញថ្លៃអីហ៎យកទៅជំនាញទៀតឃើញបានចង់ឲ្យរកទីផ្សារលក់ឲ្យបានថ្លៃក្រិនបានដូចថាទិញទៅទុកទៅហូបណានៅឃុំបាឡាំងនៃស្រុកប្រាសាទបាគងបច្ចុប្បន្នគឺមានប្រជាពលរដ្ឋភាគច្រើនជាអ្នកធ្វើស្រែចម្ការដើម្បីចិញ្ចឹមជីវ
ដែលជាប្រធានគណៈប្រតិភូរបស់សភារួមមានវាក់នៅឡែនកិនដែលជាប្រធានគណៈបកស្រាយសម្រាប់ប្រកថ្ងៃពុទ្ធដើម្បីសាកថ្ងៃសូមចុចសាប់ស្ក្រាយហើយចុចមើលកម្មវិធីផ្សាយសម្រាប់ប្រកថ្ងៃពុទ្ធដើម្បីសាកថ្ងៃនេះកោតនិងខែតកែវ ទោះយ៉ាងណាក្តីមុខរបរធ្វើនំបញ្ចុកលក់នេះមិនសូវជាសម្បូរអ្នកធ្វើដូចជាមុខរបរអ្នកត្បាញកន្ទេលពីស្លឹករំចេកនោះឡើយបរិសុទ្ធអ្នកភូមិត្រាចម្នាក់ទៀតដែលកំពុងអង្គុយយួរអង្រឹងឲ្យកូនដេកលោករឿនធីបានប្រាប់ថាប្រពន្ធរបស់គាត់និងអ្នកភូមិជាច្រើនសុទ្ធតែចេះត្បាញកន្ទេលរំចេកប៉ុន្តែកន្ទេលដែលផលិតបានទាំងនោះមិនទាន់មានអ្នកមកពីតំបន់ផ្សេងទិញនោះទេ ติเนี่ยในทางตรงเยอะเนี่ยนะติอยู่ติเลยกีทเวอร์ไปอันนี้กลางกีทเวอร์ไตรปันตะบานลูกชายคุณราจีนภูมิตราจมาเนี่ยติดได้กำปองอังกุยกรองสักเท่าในกลางเตี้ยตามไปยกเตอร์เพราะดำโบตรงมอนเนี่ยใส่เงินภาษาบรรดาได้สักเท่าบรรดาท่ารูปกอดเจ็ดตะบานกันเตี้ยต่อปีอภูมิบรรดาให้นภูมิระบกกอดสื่อแต่กรุบเตี้ย สดใจเจ๊สบายกันเตี๋ยสลับกลุ่มเจ๊จังอ๋อสดใจดอดาบัญเจ้าท่าในภูมิบอกกอดคือขนมมือท้ายมือค้าในภูมิอาจทุกคนเตี๋ยบานรอบเลยปนตายปัญหาในตรองท่ามันเมียนตีบซาสำหรับลูกกันเตี๋ยนู่เจ๊สบายจังอ๋อเองกันมันเมียนชมวยติ่งกันโยตะลุ่ยหน้าบานชมราไปกันเมียน
chúng ta tạp tạp bà mình đang ngồi cùng thơ tìm xa dân trong lụ cho bà mến để sợ dân tạp bà mình thơ lụ mê khôn bà lăng lụ hòm prém bán ở đằng thả nơi tu tăng khôn rồi bỏ lụt miền bà chìa bà rõ rô nấu bà màn bà buôn phúm bà kết chìa chậm nguồn mà nụ cư miền chậm nguồn chiêng bà bì bò nẹ lúc thả nơi khôn chậm nào bà chìa bà rõ tàng nụ cư miền bà bây phúm sau ta chỉ nẹ chết bà anh còn tí lấy bì xa lạc hai lúc có chọn bàn tìm xa, ai phải chịu bỏ lúc còn tìm rộng chết chẳng lúc đài. Nếu không có đây xong mấy cái tên để chọn bàn hay nữa, vậy để chỉ bỏ dầu xin rạp phía phở rạp, cứ chọn bàn. Và ngày cao chắc ai nhận lòng ca, rồi có đây cô nàng thì chọn thua ca, để lừa hợp xây tự bánh, xô bà cầm khả tối những cái xông, ở gần nó chui ra cả. Ca phương chê, phương cân tìm thua ấy chỉ lẽ khả tối tối, nó phải được phụ cất tên này thì ca nghe này. Cứ cất phơ cực tìa, chúng ta cất phơ xin rạp để chụp cử xa khá cất phơ xin rạp lụa ở tích tuổi tìa. Môn trái cồm bác xa khôn bà lăng ở đằng thà. ปัจจุบันคือมีองค์การกราวรถทาพิบาลกิจการบานโจลจะช่วยรีบจอมกับโรคอาภิวัตเนี่ยในกระทรวงคุมนี่โดยชนะอัญญาโทคุมมีกับนัทธาหนึ่งพิเยี่ยมมาโจมาโจลองค์การจะได้กูมูจำนวนเอาช่วยสอบสายปีมกระบอทัวกันเตอร์ระบอนาสก์หรือกอองค์การนามีหลักตะเพียบช่วยรบตีพซาเอาไปเชียร์ประหลาดลุ่มพลัดพอลกันเตอร์รุมเจ๊กแต่การดับบอมเซมเซียดบ้านนุจิกาประสาขยมเซกบอนเดอาซีเซรีปีรัตทินีวอชิงตันเชียบันต่อแต่เตียนในขยมบาทเซกบันดัดสมจูนปอดมิ้นบันจับคะแนนประเดิมผู้สภีอรบปรมีรถทาพิบาลกัมพูชีอมปีพอวิบะในกัมพูชีจนวยพลายอาภิวัตนังกาอานุกรุปุลประสันบาลสถานเพียบสถิตนุในกัมพูชีในแต่เมียนเพียบลนดาบครั้งดอยสากาทวดตุกบุบในกระดาปะประชังองกาสกุมสิเวอร์นังประปอมสอบสายไอกรีกก่อปัญตายกระทรวงกาบอสในกัมพูชีบอสายตุยปีจมโหนนี่เมติวีรบลกรรมสคาโยธาเสกได้สำหรับระบบตลากากำปูได้ประกาศดำก่อสร้างเดกาสลาโตได้ตุกิบานกาคือเจ้าอำเภออายุเดทอสำหรับโกนก็ได้ระบบโลกในวิทยาปัญหาสังคมจัดตุกสนมเรื่องนี้คือเจริญนโยบายหาตลากาอาจทัดในกล่าวสมเปียระบบเนี่ยมีอำนาจกรมเมธวีระบบโลกกรรมสคาหนังดาบเดียประดังสมอาโลกกรรมสคาในการคุมบรรดาสันขนมเปียฉับฉับนี่โลกเมธวีแฮมสุชิตในขนมจับนาวเมธวีระบบโลกกรรมสคาแตงประปีรูปอดังในกราวเปียตลากากำปูสมัยบรรโตคุมครูโลกกรรมสคากาปีพระคายที่สารสมุทรคายตลาธาตุบใบเจตลากากำปูนังสลาโทสมัยเอากรมเมธวีระบบโลกจันกระไดเลยสนมเรืองประดังซาตุกประชังนังกาคุมครูโลกกรรมสคาก็ปัญตากรมเมธวีนังปรามสุบายเซนจิตคือประดังสมนักราคมันดาสันตัวกากำปูบานบางสัปดาห์กาจำนวนตัวแบกได้ประมาณจิ้มใบเมาส์กาปีพระชัยตีสารสมุทรคาตุลาตีบมพอดประเทียนจำนวนจำแรกลูกคำปนมาสมัยโยกาสมัยระบบสลาดดับบงเนื้อสลาโถตุกจีบานกาหนึ่งเลือกปีหัดพอธาเกิดปีสวัสดิ์เพียบระบบโลกกรรมสคาได้บรรพบุรุษปีกาปนเยอะหนึ่งยงเลยชุบปับแต่ปอนมือจำนวนติดได้กรมเมธวีพิจิมปนเยอะในกระดองอังสัปดาห์กาหน่อยประเทศกัมพูชีโครงเตะเตียงพิเยติสโจเจนอัดบานอย่างฮอตนะจำนวนปีเรียนเนี้ยในโครงชามปีปอนมาภายข้างหนกลูกทองคอนรอดมนตรีกระทรวงเตสโจทลายท้าภายตามระบายการโครงชามปีปอนอัดประปีประเทศกัมพูชีนั่งตัวพิเยติสโจเจนประมาณหมู่เรียนเนี้ยลูกท้าจำนวนนี้ในบนต่อการล้างอย่างฮอตนะรอปีเรียนเนี้ยกระทรวงชามปีปอนมาภายโลนันเองทำงานเนี่ยประดับจิตติมิตรัยกับซ้ายระยะเป็นไม้เมาส์ระบบฟุตชูอาซิสไรชิปิซาขมายนเป็นนิจับแต่ปนเลยยึกย้อมส่งกรุ๊ปจูนปอดอโลนันเองพร้อมแต่งกรงกุซาแต่งอ้อไอจูประกอบตายหนึ่งสกายซอกจำรานรองเรื่องกับใบเคลื่อนเคลื่อนลอยจานิ่งขยมมาสุดที่นี้ขยมบาดเซกบนดึกพร้อมแต่งกรงกางเงี่ยแต่งอ้อระบบอาซิสไรส่งออกกุ้นหนึ่งส่งจุดเรียบเรียบาดส่งจุดเรียบเรีย